Bihikno sogwi bwtharma bagwi alongo chopjakha bwsai. Nukhungo kisa kereng tongmani bagwi bihikno sogwi bwtharmani patimung. Kok sujamung kasaka bwsai tei bwkrajwkni sakao. Sangrong sal diporo CJM Dorbar nogo sakno bedok phaikha bwsai. Sal chibwini bagwi alongo chopjakha. Patikha Khowai Hangkor Ramchandra Ghat Batpura kamio bihikno yakung yak khawi tonmani yagulo kerosene bwlwi sokmani patimung. Thanao kok sujamung manwi badhani kerong raida rwksawi 302/326/34 dara phinwi kaisa mamla phinjakha. Sangrong salo sogwi bwtharnai bwsai Khowai CJM Dorbar nogo sakno bedok phaikha bwsajwla Tridip Das no thanao 164 dara bai khukni kok najakha. Dorbar phang Topon Das no sal chibwini bagwi alongo chobwi dakha. Patimano twi joto thungbuprai saka kerong kwrwng. আজকে খোয়াই PS case number 92/2021 মোতাবেক আসামি তপন দাসকে মাননীয় আদালতে সারেন্ডার করেন। প্রকাশ করা আবশ্যক, গত 9/9/2021 রাত্রিবেলা তপন দাস তার স্ত্রী লক্ষ্মীরানী দাসকে রান্নাঘরে ডেকে নিয়ে কেরোসিন দিয়ে আগুন ধরিয়ে দেয়। তপন দাসের 12 বছরের এক ছেলে আছে, তার নাম ত্রিদীপ দাস। সে তখন ঘুমোচ্ছিল। হইচই শুনে সে ঘুম থেকে উঠে দেখে তার মায়ের শরীরে আগুন জ্বলছে এবং তপন দাস আগুন নেভানোর চেষ্টা করছে। পরবর্তী সময়ে ত্রিদীপ দাসের দাদু তথা লক্ষ্মীরানী দাসের বাবা নন্দকুমার দাসকে খবর দেয়। খবর পেয়ে রাতারাতি ওরা হসপিটালে যায় এবং লক্ষ্মীরানী দাসকে 90% বার্ন ইঞ্জুরি মোতাবেক খোয়াই হসপিটালে নিলে খোয়াই হসপিটালের ডাক্তারবাবু ওকে জিবিতে রেফার করে। 10/9/2021-এ ডিসিজড জিবিতে শেষ নিঃশ্বাস ত্যাগ করেন। লক্ষ্মীরানী দাসের পিতা নন্দকুমার দাস তপন দাসের বিরুদ্ধে মামলা রুজু করেন under section 326, 302 and 34 IPC। সেই মোতাবেক তপন দাস আজকে মাননীয় আদালতে সারেন্ডার করলে লার্নেড কোর্ট সমস্ত কিছু পর্যালোচনা করে এবং ত্রিদীপ দাসের তথা ওই ডিসিজডের সন্তান 12 বছরের ত্রিদীপ দাসের 164 মাননীয় জুডিশিয়াল ম্যাজিস্ট্রেট ফার্স্ট ক্লাসে প্রেরণ করে। সে সব কিছু দেখে তপন দাসের bell prayer reject করে আগামী 7/10/2021 তারিখে আবার কোর্টে আসার জন্য learned court order pass করে।